결국은 코로 숨 쉴 수 있는 환경을 만들어주는 게 가장 치료의 첫 번째가 되지 않을까 싶고요. 이런 방법은 한방 비수술 치료 방법인 코숨 치료 방법이 훨씬 더 환자분에게는 도움이 되고 안전할 수 있습니다. 네, 그렇군요. 지금 우리 서혁진 원장님께서 마지막에 말씀하셨던 이 코숨 치료법이라는 게 상당히 좀 생소한데요. 어떤 치료 방법인가요? 네, 이 코숨 치료법은요, 코 속의 비강과 부비강을 훼손하지 않는 보존적인 치료입니다. 또 이 코숨 치료 자체는 후유증을 별도로 만들지 않는 굉장히 안전한 치료고요. 치료를 받을 때마다 점점 더 빨리 회복한 걸 느낄 수 있는 굉장히 신속한 치료라고 볼 수도 있습니다. 이 코숨 치료법은 대략 4가지로 구성이 되어 있는데요. 먼저 손상된 코 속 비강 점막의 어혈을 없애주는 비강 사혈침, 코 점막의 재생을 돕는 비강 약침, 풀어도 나오지 않는 부비동의 깊숙한 농을 제거해주는 비강 습부요법을 기본적으로 시술을 하게 되고요. 면역력을 높여주고 치료 속도를 높여주기 위해서 이 한약 복용을 병행을 하게 됩니다.